নমস্কার অনন্যা জি কিষণ চ্যানেলে আপনা সমস্তকু স্বাগত আজি আমি অষ্টম শ্রেণী সংস্কৃত বহির পাঠ পাঁচটে থিবা যতনেন সিদ্ধি বিষয়টিকে আলোচনা করিবা তা সহিত অভ্যাস কার্য মধ্যে আরম্ভ করিবা তো প্রথমে কোন আছে কশ্চিৎ পথিকহ মার্গে গচ্ছিত স্ম কোণসি জনে বাটই বাটরে যাউথিলে আতপেন সহ শ্রান্ত অভবত খরারে সে ক্লান্ত হই পড়িলে তাহলে রাস্তার সে যাওলে বহুত খরা হয়েছিল তাঙ্কু তামানে বহুত থকা লাগলা যে ক্লান্ত হয়ে গলে গমন সময়ে সহ মার্গ পার্শ্বে একং বিশাল বৃক্ষম অপশ্যত যা সময় সে বাট পাখে গোটিয়ে বিশাল গছ দেখিলে তস্য অধহ একহ শীর্ণ বৃদ্ধ উপবিশতি স্ম তা তলে জনে জরাশীর্ণ বৃদ্ধ বসিলে ক্লান্ত পথিকহ চলনক্ষম ন আসিত ক্লান্ত বাটই জনক চালিবাকু অক্ষম থিলে অতহ সহ তং বৃদ্ধং পৃষ্ঠবান এণু সে সেই বৃদ্ধঙ্কু পচারিলে ভ মহাশয় ইতহ কিয়ত দূরে গ্রাম অস্তি হে মহাশয় এঠারু কেতে দূরে গ্রাম অছি ভবান জানাতি বা আপন জানন্তি কি বৃদ্ধ কিমপি উত্তরং ন দত্তবান বৃদ্ধ কোণসি উত্তর দেলে নাহি পথিকহ বহুবারং পৃষ্ঠবান বাটই জনক বহুবার পচারিলে সে বারম্বার তাঙ্কু পচারুচন্তি কিন্তু সে কোণসি উত্তর দেই নথিলে পরন্তু কিমপি উত্তরং ন প্রাপ্তবান কিন্তু কোণসি উত্তর পাইলে নাহি শান্তহ পথিকহ কুপিতহ অভবত ক্লান্ত বাটই রাগিগলে সে তা মানে তুমি ধরা যাও জনকু কিছু কোশ্চেন পচারুথব সে যদি চুপচাপ হয়ে রহিথিব কিছু ন কহিব তুমি রাগ লাগিব না সেমিতি সি বহুত রাগিগলে সহ মনসা তং বৃদ্ধম অনিন্দত সে মনকু মন সেই বুড়াকু নিন্দা কলে অগ্রে গমনায় যত্নং কৃতবান আগকু যাওয়াপাই চেষ্টা কলে পথিকহ যদাত্রি চতুরাণী পদানী অগ্রে অগচ্ছত পথিক যেতবে তিন চারিপাদ আগকু গলা তদা সহ বৃদ্ধ তোম উচ্চ সরেণ আহতবান সেতবে সেই বৃদ্ধ তাঙ্কু বড় পাটিরে ডাকিলে যেতবে সে তা মানে দুই তিন পাদ আগকু চালিগলে সে পছরু থাইকি সে বৃদ্ধ জনক ডাকিলে বিস্মিতহ পথিকহ পৃষ্ঠ দেশম অবলোকিতবান বাটই জনক আশ্চর্য হয়ে পছকু চাহিলে সে আশ্চর্য হয়ে গলে দুই পছকু চাহিলে তদা সহ বৃদ্ধ পদতি সেতবে সে বৃদ্ধ কহিলে মহোদয় গন্তব্য গ্রাম ইতহ ক্রসমিতে দূরে অস্তি ইতি মহাশয় গন্তব্য মার্গ এঠারু কষে দূরে রহিছি পূর্বম অহং পুনঃ পুনঃ পৃষ্ঠবান পূর্বরু মু বারম্বার পচারিলে ভবান কিমপি উত্তরং ন দদাতি আপন কোণসি উত্তর দেলে নাহি ইদানাং পৃষ্ঠতহ কিমর্থ বদতি বর্তমান পছরে কাহিকি কহুচন্তি বৃদ্ধ শান্তেন সরেণ ভক্তবান বুড়া ধীর কণ্ঠরে কহিলে তদা ভবান অগ্রে গমিষ্যতি ন বা ইতি অহং জ্ঞান্তবান সেতবে আপন আগকু যাবে কি নাহি বলি মু জানি নথিলি যদি ভবান অগ্রে ন গচ্ছতি তহি মম উত্তরং ব্যর্থং স্যাত যদি আপন আগকু ন যাতি মর উত্তর ব্যর্থ হব তাহলে মু জানি নথিলি তুমি আগকু যাব বলে মু যদি উত্তর দেই দিতান্তি তাহলে মর উত্তর ব্যর্থ হইতান্তা না সেইপাই মু কোনসি উত্তর দেউ নথিলি সে কহিলে ইদানিং ভবান নূনম অগ্রে গমিষ্যতি ইতি নিশ্চিতম বর্তমান আপন নিশ্চয় আগকু যাবে এহা নিশ্চিত অতহ উত্তরং বদামি এণু উত্তর দেউছি মু জানিলি যেতলে তুমি আগকু যাব সেতলে মু উত্তর দেউছি যহ গচ্ছতি সহ এব গন্তব্য স্থানং প্রাপ্নতি যিয়ে যায়ে সে হি গন্তব্য স্থান যায়ে যত্নশীলস্য জনস্য ভাগ্যং নিত্যসহ ফলতি ইতি যত্নশীল লোকর ভাগ্যফল নিশ্চিত প্রাপ্ত হুয়ে বর্তমান অভ্যাস কার্য আরম্ভ করা এক নম্বর দেহ কোণ অছি
एकेन पदेन उत्तरं लिखत गोटिए पदरे उत्तर लेख क नंबर पथिकः श्रान्तः कथम अभवत् आतपेन अभवत् माने कौन आतपेन माने खरारे ख नंबर पथिकः मार्गे किम अपश्यत् पथिकः मार्गे वृक्षम अपश्यत् ग नंबर देख कौन अच्छी ग्रामः इतः कियत् दूरे अस्ति ग्रामः इतः क्रसमिते दूरे अस्ति घ नंबर कीदृशः पथिकः कुपितः अभवत् श्रान्तः पथिकः कुपितः अभवत् व नंबर क्रसमिते दूरे कः अस्ति क्रसमिते दूरे ग्रामः अस्ति च नंबर जः गच्छति सः एव किं प्राप्नोति गन्तव्यस्थानं प्राप्नोति छ नंबर कस्य जनस्य भाग्यं नूनं फलति यत्नशीलस्य जनस्य भाग्यं नूनं फलति दुई नंबर देख कौन अच्छी मातृभाषा अनुवादं कुरुत मातृभाषा रे अनुवाद कर क नंबर कस्मित् पथिकः मार्गे गच्छति स्म कौनसी बाटै बाटरे जाउथिला ख नंबर सेमिति देख मातृभाषा अनुवादं कुरुत कहिछि ना मातृभाषा रे हम अनुवाद करूछि ख नंबर सेमिति आतपेन सह क्लान्तः अभवत् खरारे से क्लान्त होइ पडिले ग नंबर भवान जानाति बा आपण जानन जानिछन्ति कि घ नंबर पथिकः बहुबार पृष्ठवान बाटोई बहुबार पचारिला व नंबर तदा सह वृद्धः वदति सेतेबेले से बुढ़ा कहे बर्तमान तीन नंबर शून्यस्थान पूरयत शून्यस्थान पूरण कर क नंबर डेस पथिकः क्लान्तः पथिकः आमे लिखिदेबा एठी क्लान्त ख नंबर डेस ग्रामः गन्तव्यः ग्रामः ग नंबर शीर्णः डेस शीर्णः वृद्धः घ नंबर विशालं डेस विशालं वृक्षम् व नंबर श्रान्तः डेस श्रान्तः पथिकः च नंबर यत्नशीलस्य डेस यत्नशीलस्य जनस्य पिला माने देखो तीन नंबरटा जो क ख ग घ उ च अछि ना तो सेगुड़ाक मु एक नंबर दुई नंबर एमती छ नंबर पर्यंत नंबरिंग को देजी सेगुड़ाक देखि देखि लेखि नबो चारि नंबर देख कौन अच्छे रेखांकित पदस्य संशोधन गुरुत्व रेखांकित पद को ठीक कर तमें जो रेखा अच्छे ठीक करवा क नंबर कौन अच्छी देख एक विशाल वृक्षम अपश्यत ताने कौन हम एक विशाल वृक्षम अपश्यत तमें से विशाल अच्छी ये हम आम विशाल खाली अनस्कार हम आउ जमी को सेमती ठीक रमती ख नंबर देख क्लांत पथिक चलन क्षम न आसित क्लांत पथिकः पथिकङ अछि ना एठी हेबो पथिकः चलनक्षमः न आसित ग नंबर विस्मितं पथिकः पृष्ठदेशं अवलोकितवान ताने विस्मितं थिला एठी कोन हेबो ना विस्मितः विस्मितः पथिकः पृष्ठदेशं अवलोकितवान ग नंबर गन्तव्यः ग्रामं इतः क्रसमिते दूरे अस्ति कौन लिखा ना गंतव्य ग्राम थिला ना ये ग्राम ग्राम इत क्रसमिते दूरे अस्ति ओ नंबर से देख वृद्ध डेस स्वरेण भक्तवान वृद्ध शांत शरणे भक्तवान तमें ये शांत अच्छी ये शांत स्वर स्वरेण हम तमें ये अनस्कारटा उठीज वृद्ध शांत स्वरेण भक्तवान आज एति नेक्स्ट पीरियड में पांच नंबर ठार् आरंभ करवा कहीं तुम्हें कमेंट दे तब कृत्य करणीयम प्रश्नोत्तर किसी जो तुम्हें कमर अच्छी तो सेगुड़ा कला मैंने भिडियोटी बहुत बड़ होना नेक्स्ट पीरियड में बाकी आलोचना करवा धन्यवाद।